Srangsalo Lake Chomoni hati berai naikha AMC ni Mayor Emility Pong Mojumdar. Asalo bini logio tongkha Corporator Basuti Debbarma no khobwi tei kubun adongrok. Asalo kok sanani thangwi AMC ni Mayor Emility Pong Mojumdar saka, chikon chikon phalnok swnamwi lamao manwi khwnwi phalwi tongnairokni bagwi hatio manwi painai tei phalnairokni bisingo jwngjal nukjago hwnwi abono tei sajakha koklam. Abono karwibo asalo Lake Chomoni hatino dakti dakti swnamwi tisanani logi logi 125 baniya khlainairokno mwkhwtwng thaikwthwng phalnani bagwi sep khlai rwjaknai hwnwi saka. বিষয়টা হচ্ছে, আজকে এরা পরিদর্শক, আমাদের কিছুদিন আগে আমরা লেক চৌমুহনী বাজারে আমরা ভিজিট করেছিলাম। তারপর আমরা লক্ষ্য করেছিলাম বেআইনিভাবে কিছু কিছু ক্ষুদ্র ব্যবসায়ী যত্রতত্র রাস্তা দখল করে ব্যবসা করছিল। তো সাধারণ যারা ক্রেতা বা বিক্রেতার মধ্যে অসুবিধা হচ্ছিল, সেদিকে লক্ষ্য রেখে আমরা আগেও একবার দু একবার বাজার ভিজিট করেছি, বাজার সমিতির সঙ্গে কথা বলেছি। তখন এক সিদ্ধান্ত হয়েছিল যে বাজারটাকে আমরা পার্মানেন্ট একটা রূপ দেব পরবর্তী সময়, কিন্তু যে রাস্তাটা এটা পরিষ্কার করতে হবে এবং যারা রাস্তার পাশে ব্যবসা করেন তাদেরকে বিকল্প হিসেবে অস্থায়ীভাবে আমরা একটা শেড করে ব্যবসা করার সুযোগ দেবো, যতক্ষণ পর্যন্ত পার্মানেন্ট কনস্ট্রাকশন না করা হয় বাজারে। তো যাই হোক, আজকে দেখতে এসেছি কাজের অগ্রগতি কতটা, অনেকটাই হয়েছে। আমাদের সুপারিনটেন্ডেন্ট ইঞ্জিনিয়ার আছেন, আমাদের ডেপুটি কমিশনার আছেন, সেন্ট্রাল কমিশনার, আমাদের কর্পোরেটর যিনি আছেন, দেববর্মা আছেন এবং আমাদের বাজার সমিতিরও সেক্রেটারি সহ সবাই আছেন। সবার সঙ্গে আলোচনা করেছি যে কাজটা যাতে বাধাপ্রাপ্ত না হয় সেদিকে সহযোগিতা করার জন্য। আর যারা বাধা দেওয়ার চেষ্টা করবে তাদের বিরুদ্ধে সঠিকভাবে আইনগত ব্যবস্থা গ্রহণ করা হবে। স্বাভাবিকভাবে আমরা লেক চৌমুহনী বাজারের সার্বিক ডেভেলপমেন্টের কাজ করার চেষ্টা করছি আগরতলা পৌর নিগমের পক্ষ থেকে। তো সেক্ষেত্রে আমি ব্যবসায়ীদের সহযোগিতা চাইছি, তাদের সাময়িক হয়তো অসুবিধা হবে, কিন্তু আস্তে আস্তে তারা কিন্তু পার্মানেন্টলি জায়গা পেয়ে যাবে। এখানে প্রায় 125-30 জনকে আমরা ব্যবস্থা করতে পারবো সাময়িকভাবে। তো যারা যারা ব্যবসা করতেন তাদের আমাদের কাছে লিস্ট আছে, ইচ্ছে করলে নতুন নতুন করে লিস্ট তৈরি করা যাবে না এখন। আগের থেকেই আমাদের সার্ভে করা আছে, দুই তিনটা সার্ভে হয়েছে, যারা এখানে ব্যবসা করতেন তাদেরকেই দেওয়া হবে। প্রকৃত যারা ব্যবসায়ী এবং ক্ষুদ্র ব্যবসায়ী তাদেরকে আমরা ব্যবস্থা করে দেবো, যে কোনোভাবেই হোক, তবে সময় লাগবে। আর আমি বলে দিচ্ছি, আজকে দিনে অস্থায়ী এখানে যে শেডগুলি তোলা হয়েছে, পরবর্তী সময় আবার, আগে এটা আমরা ভেঙে দিয়েছিলাম, সরিয়ে দিয়েছিলাম, কিন্তু আবার যে কোনো কারণে তারা তুলেছেন, তো তাদেরকে আমি অনুরোধ করবো 2 দিনের মধ্যে সরিয়ে নিতে, আমরা সরিয়ে দেবো। তাদেরকেও ব্যবস্থা করা হবে পর্যায়ক্রমে আর কি। সার্বিক আগরতলা শহরের সমস্ত বাজারগুলি আমরা উন্নয়নের চেষ্টা করছি। সেদিকে লক্ষ্য রেখে লেক চৌমুহনী বাজার একটা পুরনো বাজার, সেটাও আমরা যাতে সব ব্যবসায়ীরা সুন্দরভাবে ব্যবসা করতে পারেন, ক্রেতারাও যারা দূর দূরান্ত থেকে এখানে আসেন ক্রয় করার জন্য, তারাও যাতে স্বাচ্ছন্দ্যে ক্রয় করতে পারেন, সার্বিক লক্ষ্য রেখে আমরা সমস্ত ব্যবস্থাপনার মাধ্যমে বাজারকে উন্নত করার চেষ্টা করছি। এই নারুদা, এই নারুদা। Rajakhor Agulini simi Omitni kokthum, Chini Khorang.